కళ్ళు తెరిస్తే జననం, కళ్ళు మూస్తే మరణం. ఈ రెండింటి మధ్య ఉన్నది జీవితం. ఈ జీవితం నిడివి నిమిషమా, రోజులా, సంవత్సరాలా అన్నది మనకు తెలియదు. ఎన్ని రోజులు జీవించామన్నది ముఖ్యం కాదు, ఎంతమంది జీవించడానికి చేయూతనిచ్చామన్నది ముఖ్యం. నిరాశ నిస్పృహలతో కొట్టుమిట్టాడుతున్న ఒక్క అభాగ్యుడికి అండగా నిలబడిన జన్మధన్యం. అలాంటి వారికి కొత్త జీవితాన్ని ఇచ్చి జన్మధన్యం చేసుకోవాలనుకున్నాడు కడప జిల్లా కలసపాడు మండలంలోని తెల్లపాడు గ్రామానికి చెందిన యువకుడు, వివేకానంద ఫౌండేషన్ వ్యవస్థాపకుడు అయిన పాపిజెన్ని రామకృష్ణారెడ్డి గారు. యువత కొందరు తాగుడుకు, కొందరు చిల్లర తిరుగుళ్లకు, కొందరు మత్తు పదార్థాలకు బానిసవుతారు. కాని ఈ యువకుడు మాత్రం సేవకు బానిసయ్యాడు. కొందరి జీవితాలకైనా భరోసా ఇవ్వాలనుకున్నాడు. 20 ఏళ్ల వయస్సులోని స్వామి వివేకానంద స్ఫూర్తితో వివేకానంద ఫౌండేషన్ సంస్థను స్థాపించి రేయనక పగలనక గత దశాబ్దకాలంగా ఎన్నో సేవా కార్యక్రమాలను చేస్తూ పలువురి మన్ననలు పొందుతున్నాడు. ఇప్పుడు కాశీనాయన మండలంలోని ఓబుళాపురం నుండి నరసాపురం వెళ్లే దారిలో సగిలేరు ఒడ్డున ఎకరా స్థలంలో పచ్చని ప్రకృతి మధ్య వివేకానంద సేవాశ్రమం పేరుతో అందమైన అద్భుతమైన ఆశ్రమాన్ని నిర్మిస్తున్నాడు. ఇంతవరకు దాతల సహకారంతో దాదాపు 30 లక్షల రూపాయలు ఖర్చు చేసి 100 మంది వృద్ధులు సేద తీరేలాగా భవనాన్ని నిర్మించాడు. నిర్మాణం చివరి దశలో ఉన్నప్పుడు కరోనా కారణంగా దాతలు ముందుకు రాకపోవడంతో ప్రస్తుతం నిర్మాణం ఆగిపోయే పరిస్థితి వచ్చింది. అంతటి గొప్ప సేవాశ్రమాన్ని పూర్తి చేసేందుకు మీ అందరి సహకారం కోరుతున్నాం. మీకు చేతనైనంత, చేయగలిగినంత విరాళం అందించి ఈ పుణ్య కార్యక్రమంలో భాగస్వాములై ఎందరో అభాగ్యుల జీవితాలలో వెలుగులు నింపుతారని ఆశిస్తున్నాం.